తేనె తుట్టని రాయితోని కొడితే తేనెటీగలు ఊకుంటాయి కావచ్చు గాని, తెలంగాణలో ఆత్మ గౌరవం మీద కొట్టినట్టు మాట్లాడితే మాత్రం అస్సలు ఊకోరు. అసలుతో పాటుగా వడ్డీతోని కలిపి నడ్డిర కొట్టినంత పని చేస్తారు. తెలంగాణ మీ ఏ జాగిరాని తెలివి తక్కువ మాటలు మాట్లాడినందుకు సాకిరేవు కాడ బండకేసి ఉతికినట్టు ఉతుకుతున్నారు పవనాలను. మా ఒక్క అయ్యే జాగిరే కాదన్నట్టు వెనెలక్క కూడా రియాక్ట్ అయింది ఇట్లా. ఎస్, మీరన్నట్టే మీరన్నట్టే ఈ తెలంగాణ గడ్డ మా అయ్యల జాగీరే. మీరన్నట్టే నిన్న తెలంగాణ గడ్డ మా అయ్యల జాగీరు, ఈ రోజు మా జాగీరు, రేపు మా భావితరాల బిడ్డలు తెలంగాణ వారసులు. ఇది మా గడ్డనే, మా తెలంగాణ గడ్డనే, మా త్యాగాల గడ్డనే. ఒక్కసారి కాదు, వేల సార్లు, లక్షల సార్లు అంటాం తెలంగాణ ఎన్నటికి మీ జాగిరి కాదు, కాలేదు. పవన్ కళ్యాణ్ నీకు ఈ గడ్డ మమకారం తెలియదు, మట్టి వాసన తెలియదు, మత సామరస్యం తెలియదు, మా మంచితనము తెలియదు, ఇక్కడ త్యాగం తెలియదు, కష్టం తెలియదు, కన్నీళ్లు తెలియదు. 4 సినిమా డైలాగులు కొట్టంగానే తెలంగాణ నీకు పూనినట్టు కాదు. ఈ గడ్డ సపరేట్ రాష్ట్రం గానికి కొన ఊపిరితోనున్నా కొట్లాడినాము, మీ తిరిగ చెయ్యము. గబ్బర్ సింగ్ గబ్బు సంస్కృతి మాది కాదన్నట్టు పవన్ కళ్యాణ్ పరువును మూసీ నదిలో ముంచినంత పని చేసింది అక్క. తెలంగాణ సినిమాల్లో యాక్ట్ చేస్తే రాలేదు, తెలంగాణ పొత్తులకు పోతే రాలేదు, తెలంగాణ పైసలు వంచితే రాలేదు, తెలంగాణ లాబీలు చేస్తే రాలేదు. తెలంగాణ పోరాటం ఓ సాయుధ పోరాటం, తమ రక్తం చిందించిన గడ్డగా నిలబడ్డ తెలంగాణ బిడ్డల త్యాగాల పోరాటం. అంతేగాని నీ అసొంటి ఆలోచనతో వచ్చింది కాదన్నట్టు తమ్ముడు పవన్ కళ్యాణ్కు కావాల్సినంత గడ్డి పెట్టింది. ఈ తెలంగాణ ఆత్మ నీ అసొంటోనికి జన్మల అర్థం కాదు. అందుకే ఈడికే వచ్చి దిక్కుమాలిన మాటలు మాట్లాడిపోయినవు. ఇప్పటికైనా తెలంగాణ ఆకిట్లా అడుగు పెడితే వకీల్ సాబ్ హీరో నోరు దగ్గర పెట్టుకుంటే మంచిదన్నట్టు చెప్పింది. పవన్ కళ్యాణ్ అంటే మాకేం పగలు ప్రతీకారాలు లేవు, ఆయన తీసిన సినిమాలు చూస్తాము, మంచితనంగా దగ్గరకు వస్తే మంచినీళ్ళు ఇచ్చి కూసోమంటాము. అంతేగాని ఈ గడ్డ గురించి ఎక్కువ తక్కువ మాట్లాడితే మంచిగుండదన్నట్టు హరిహర వీరమల్లు హీరోని వీర లెవెల్ అరుచుకున్నది. పాపం పవన్ కళ్యాణ్ కూడా ఇట్లా అవుతుంది అనుకోలే కావచ్చు, తెలంగాణ మొత్తం ఇసుక పడుతుంది ఆయన మీద అని కదా. ఇట్లా రికవర్ అవుతుందో ఏమో పాపం.